스노우 잡아요. 같이. 내가 죽인 아스파라거스다. 치즈 프레첼이랑 쑥 크러플입니다. 플라따 아이스 2잔 시켜가지고. 맛있지? 이거 맛있겠다. 네, 좋아한다 이거. 치즈 맛있겠다. 치즈 아닌데? 아니 이거 크림. 크러플. 크러플도 맛있고. 근데 나 올해 들어서 이거 와플 이거 이런 거 처음 먹어봐. 진짜? 그럼. 크러플 처음 먹나? 크러플 처음 먹는다. 진짜? 응. 프레첼도 진짜 한 4, 5년 됐을 걸 먹은지? 더 나오세요. 한명 키 남았으니까 작은 거 더 드릴게요. 감사합니다. 네. 사장님이 서비스로 사이다 주셨어요. 인간 영상 너무 많은 거야. 야, 상추 진짜 맛있다. 부드러운 거. 아, 너무 맛있다. 된장찌개가 진짜 맛있고 고등어 조림 끝내줍니다. 여기다가 한번 쌈 먹어보겠습니다. 다 이파리를 떼가지고 한약 먹은 거 같아. 야 이거 그맛 난다. 이거 왜 목욕탕 가면은 한약탕 뭐 이런 거 때가 약탕 이런데. 걸어서 광안리 해수욕장에 가고 있습니다. 친동생이랑 같이 인생 네컷 찍으러 왔어요. 인생 네컷.
오 진짜. 오. 하잖아. 봐. 야 이거 진짜 냄새 좋지. 봐봐. 봐봐. 맡아봐. 나지. 진짜 좋다. 쭈쭈했어요. 맞지? 찌맛차. 나 근데 솔직히 너무 오랜만에 와가지고 뭐 먹어야 될지 모르겠네. 아니 뭐 먹어야 될지는 그냥 고르면 되는데 내가 술을 먹으면 기분이 너무 좋아질 것 같아. 육회가 되게 맛있겠네요. 원래 노른자 별로 안 좋아하는데. 언니야 괜찮나? 애미다입니다. 청년 부담스럽다. 내가 얘를 한번 죽였거든. 싸밖에 없는 동생이 에미시다랑 피나타 라벤더를 사줬어요. 행복하시나요?